พวกเฮานี่ชินกับการไปหาเล่น ความสนุกสนานเพลิดเพลินไปตามอารมณ์ จริงประเพณีมันดีอยู่ ประเพณีนั่นน่ะ ประเพณีต่างๆ แต่ว่าเดี๋ยวนี้จิตใจคนมันบ่เหมือนเก่า บ่เหมือนเดิม ที่ว่าเฮาบ่รักษาประเพณีนั่นน่ะ ถ้ามันคือเก่า หมายถึงคือเก่านี่หมายถึงใจคนเด้ มันก็เป็นตาอยู่ แต่เดี๋ยวนี้มันบ่เป็นแล้ว จะละเล่นสงกรานต์ก็ไปทางละเลงลามก จับแก้มจับก้นกัน แล้วก็เต้นโชว์เปลือย หลายๆ อย่าง บ่ได้เป็นนั่นล่ะ คือว่าเฮ็ดให้เกิดราคะโทสะเสียมากกว่านะ เฮาเลยบ่ได้สนับสนุนไปในทางนั้น ถ้ามันเหมือนคือเก่าๆ คือเฮาเป็นเด็กน้อยอยู่ มันก็ไคอยู่ดี เอาพระลงมาสรงน้ำ เอากระดูกพ่อแม่ หรือว่าเป็นวันรวมญาติ ญาติพี่น้องเลย จากต่างบ้านต่างเมืองต่างจังหวัด กลับเข้ามาหากัน แล้วก็ทำบุญร่วมกัน คือแต่กี้มันบ่เป็นหยังดอก ทำบุญร่วมกัน เป็นวันกตัญญูอันหนึ่งเหมือนกัน พี่น้องลูกพ่อแม่ปู่ย่าเดียวกันจั่งซี้ มาหากัน ก็มาระลึกนึกถึงบุญคุณของปู่ย่าตายาย พ่อแม่จั่งซี้ ทำบุญอุทิศ มันมีอยู่ดอกอัน แต่ว่าถ้าสิว่ามันมีในพุทธศาสนาอยู่บ่ บ่ พุทธศาสนาบ่มีพิธีหยัง แต่ว่ามันก็มีในพื้นเพ พื้นฐานบ้านเมืองของประเทศไทยเฮานี่แหละ ไทยลาวก็อันเดียวกัน ไทยลาวอันเดียวกัน เขมรหมู่นี้แม่นเบิดนั่นแหละ แต่คนซุมื้อมันมาแยกแล้ว ไทยลาวเขมรพม่าอันเดียวกัน มีประเพณีเหมือนกัน บ่ต่างกันดอก แต่ที่ว่ามันผิดแปลกเพราะว่าศีลธรรมนั่นได้ห่างจากจิตใจคนแล้ว คนบ่ได้ใฝ่ใจในศีลธรรม มันก็เลยเฮ็ดให้เกิดกลายเป็นมีแต่เรื่องตีกันฆ่ากัน ประเพณีเลยถูกทำลายโดยจิตใจคนนั่นแหละ ที่จริงประเพณีเป็นสิ่งดีงาม เปลี่ยนวิธีการในการกระทำ ถ้ามันเหมือนเดิมได้บ่เป็นหยัง แต่นี่มันบ่เหมือนเดิมแล้วแหละ เพราะว่าการศึกษา การศึกษาโดยวัฒนธรรมประเพณี หรือว่าวิชาหน้าที่พลเมือง วิชาพุทธศาสนา วิชาประวัติศาสตร์ชาติไทยจั่งซี้ ถูกลบเลือนไปแล้ว คนบ่รู้จักความแล้วนะ ฉะนั้นจึงบ่จำเป็นต้องเสียเวลาดอก นั่นแหละ จั่งว่าเฮามาร่วมกันทำแบบนี้ดีกว่า ได้บุญมากกว่า บุญคือความสงบเย็น สงบภายนอก คือเฮานั่งนิ่งๆ อยู่เดี๋ยวนี้นะ บ่ได้กังวล บ่ได้เร่าร้อนอิหยัง นี่สงบภายนอก เป็นบุญภายนอก แต่ว่าบุญภายนอกก็ออกจากภายในนั่นเอง เกิดจากความเข้าใจชีวิต เข้าใจธรรมชาติ เข้าใจธรรมะ บ่ดิ้นรนกวัดแกว่ง เข้าใจคำว่าเมตตา พึ่งพาซึ่งกันและกัน ช่วยเหลือกัน กรุณา มุทิตา บ่อิจฉากัน วางจิตเป็นกลาง คืออุเบกขานี่ นี่ต่างหาก ที่ว่าบุญก็ดี ภายนอกย่อมออกจากภายใน นะครับ การละเล่นซุมื้อนี้มีแต่ไปทางข่มเหงรังแก แล้วก็ลามก เอาเปรียบ และอัง แล้วก็เป็นการโชว์อิหยังก็บ่รู้ล่ะ เยอะแยะนะ เฮ็ดให้เกิดความโทสะ เฮ็ดให้เกิดโมโหใส่กัน เฮ็ดให้เกิดหลายๆ อย่างนะ แต่มันจะเสียเวลาเลย เหมือนดังว่าที่ คำว่าพวกเฮาเข้าใจแต่ว่าสัมภเวสี สัมภเวสี บุคคลผู้แสวงหาที่เกิด ที่จริงก็เป็นเปรตชนิดหนึ่งเด้ ที่มาขอส่วนบุญ ที่มาขอพึ่งพาอาศัย ขอได้อยู่ใกล้ ขอได้ร่มเย็น ของที่ก็ขอให้ได้กินอาหารมั่ง จั่งซี้นะ เพราะว่าเปรตชนิดนั้นบ่ทันอาจสามารถรับได้ แต่ว่าใช้ความพิเศษ ใช้อำนาจหรือพุทธบารมี หรือบารมีของครูบาอาจารย์องค์นั้นๆ เพื่อให้ขอเขาได้กิน เปรตตนนี้เป็นเศรษฐี มหาเศรษฐี มีสมบัติ 180 โกฏิ เมามันกับการละเล่นต่างๆ เปรตตนนี้ตกค้างมาแต่สมัยพระพุทธเจ้าวิปัสสี อันนี้เฮาเว้าเรื่องของเฮาเลยล่ะ บ่เว้าเรื่องของผู้อื่นปานใดหรอก มันบ่ฮู้จัก เคยเป็นญาติกัน เมามันกับการละเล่นตามประเพณี เมามันกับการบูชายัญ เมามันกับ กว่าสิมาเป็นเปรตได้ ตกนรกอยู่พอแฮงเด้ เรียกว่าห้าพระพุทธเจ้า หกพระพุทธเจ้าแล้วเด้ จั่งขึ้นมาเป็นเปรตนี่ ตอนนี้ละ จะเป็นเปรตชนิดหนึ่ง แต่ว่าพวกเฮาจะเข้าใจว่าเป็นสัมภเวสี ซึ่งเป็นชื่อพื้นบ้าน แหละ เขาก็บอกเรื่องราวของว่าความเสียเวลาได้เกิดกับพระพุทธเจ้าแท้ๆ แต่ว่าอาศัยหยัง อาศัยในวัดวา ในวัดหรือว่าสถานธรรมนั้น เขาไปแทรกซ้อนในการจัดงาน จัดงาน ถ้าสิเว้าบ้านก็คือ จัดหมอลำ หรือจัดเป็นที่ขายของ เป็นที่สถานที่บันเทิงรื่นเริง ข่มเหงหมู่พระภิกษุที่อยู่ใน ที่เป็นเจ้าอาวาส ครูบาอาจารย์แถวในวัดนั้นๆ นั่นแหละ มันมาคิดได้เมื่อสายไปแล้วส่วนมากนะ อันนี้เป็นเรื่องจริงๆ แต่เฮาเห็นเอง แต่ก็จริงสำหรับเฮาล่ะ เว้าให้ฟัง บ่ได้เว้าให้เชื่อ มีสมบัติ 180 โกฏิ แล้วก็แพร่กระจายการละเล่นของเจ้าของออกไปสู่เมืองต่างๆ นะ แล้วก็ดึงคนอื่นให้มันหลง ให้มันเล่นหมู่นี้ล่ะ มันก็มีมาแต่เก่าดั้งเดิมอยู่ดอก คำว่าสงกรานต์ เฮาได้ยกคำว่าสงกรานต์มาใส่ซื่อๆ ที่จริงมันมีมาอยู่แต่เก่านั่นแหละ หังบ่แม่นประเพณีพุทธศาสนา แต่มันมีโดยพื้นบ้าน โดยพื้นเมือง มีอยู่ แล้วก็บ่แม่นแค่นี้ หลายๆ อย่าง อย่างเช่นการออกพรรษาจั่งซี้ เพิ่นนี่ก็พาหมู่จัดงานรื่นเริงบันเทิงเด้ เพิ่นนี่ อยู่นำเฮาเดี๋ยวนี้แหละ นะ อยู่นำเฮาเดี๋ยวนี้แหละ พากันจัดงานรื่นเริงบันเทิง อิหยังก็ซ่างที่มีวันสำคัญในพุทธศาสนาต่างๆ เพิ่นนี่สิแทรกซ้อนโดยการจัดงานรื่นเริงบันเทิง เพราะว่าคนมันมักกว่า นั่นแหละจึงบอกว่า อย่าไปเสียเวลาเลยกับการละเล่น ชีวิตเฮาผ่านมานี่ครึ่งหนึ่งนี่ เสียเวลาไปกับการละเล่น ชินกับการสนุกสนานเพลิดเพลิน ชินกับการสนองอารมณ์ แต่คนเฮามันก็พอใจไปทางต่ำ แต่ว่าตัวเองเข้าใจว่าตัวเองดี พอใจไปในทางนั้น ทางสนุกสนานม่วนซื่นโฮแซว พอใจไปทางการดูหนังฟังเพลง หมอลำหมอร้อง บ่ได้ต่างกันเด้ สมัยพุทธเจ้าองค์ใดก็เลย เป็นลักษณะเดียวกันเบิด นี่แหละ ปลายสมัยก็ค่อยหย่อนยานลงไปทางพระธรรม เพราะว่าคือเคลือบแฝงด้วยไสยศาสตร์ ถูกเคลือบแฝงด้วย ถูกโกหกเรื่องฤทธิ์ฤทธิ์เดชๆ ถูกแค่เคลือบแฝงด้วยว่า ให้อธิษฐานขอเอาอันนั้นอันนี้ ถูกคิดตัวนะ ถูกเอาใจ เรียกว่าภิกษุผู้นักบวชทั้งหลายที่บ่เข้าถึงธรรม ก็เลยกระทำตามหมู่ชาวบ้าน มันก็เลยถูกครอบงำโดยสิ่งเหล่านี้ คือพวกเฮาเป็นอยู่เดี๋ยวนี้แหละ ในบ้านเมืองเฮาเป็นอยู่เดี๋ยวนี้ รุ่นนั่นรุ่นนี้ ซิดน้ำมนต์ซุมื้อซุมื้อจนเกิดกลายเป็นอาชีพแล้ว บ่ซิดน้ำมนต์ก็บ่ได้บาดนี้ ผูกแขน อิหยังล่ะ พุทธาภิเษกลักษณะ โอ้ย หลายอย่างอยู่ดอก มันเลยเกิดกลายเป็นความเสื่อมเหลื่อมล้ำโดยพิธีการพิธีกรรมต่างๆ ปกปิดบังพระธรรม นั่นแหละ คนเลยเข้าใจว่าศาสนาเล็งไปที่พิธีการ ศาสนาเล็งไปที่สถานที่นวัตถุ ศาสนาเล็งไปที่การละเล่น สนุกสนานเฮฮาในวัด นั่นแหละ วัดน่ะบ่ได้เข้าใจซ้ำว่าอื่นหยัง วัดคือธุดงควัตร เป็นสถานที่กำจัดกิเลสต่างหาก บ่แม่นเอากิเลสมาเพิ่มนะ ทั้งว่าพวกเฮา ผู้ฟังก็ฟัง ผู้เฮ็ดนำก็เฮ็ด ผู้บ่เฮ็ดก็ซ่างนะ เป็นเรื่องของไผของมัน นี่เว้าให้ฟัง เขาเสียเวลามานี่เจ็ดพระพุทธเจ้า คิดเบิ่ง ตกนรกอยู่ห้าพุทธเจ้า ขึ้นมาเป็นเปรตแต่ละชนิดชนิดมา จนว่ามาเหลือนี่ ยังบ่ทันได้ขึ้นว่าจะเป็นปรัจจตูชีวิเปรตเด้นี่ ยังอีกอยู่ แต่ว่าเฮาเฮ็ดให้เรื่อยๆ เรื่อยๆ เรื่อยๆ ถ้าได้ก็ได้ บ่ได้ก็ซ่าง ในตอนเป็นปรัจจตูชีวิเปรต เพื่อสิเปลี่ยนภพได้พวกนี้ จั่งสิเปลี่ยนภพได้เด้ จริงๆ อะ บุญบ่ค่อยมีปานใดเพิ่นนี่ ใช้ของเก่าไปในทางที่ทำลายตนเอง ใช้ทรัพย์สมบัติตลอดทั้งเวลาหรือความร่ำรวย รูปร่างหน้าตาที่เจ้าของเฮ็ดมานั่น ไปในทางที่ทำลายตัวเอง หลอกลวงผู้อื่น เจ็ดพระพุทธเจ้าตกนรก พระพุทธเจ้าเฮานี่ค่อยสัก ค่อยๆ ขึ้นมา ค่อยขยับ ขยับ ขยับขึ้นมา นั่นแหละ ถ้าบ่แม่นผู้เป็นญาติก็เอากันยากอยู่เด้ นั่นแหละ คำว่าญาตินี่ ญาติโดยกรรมก็แม่น เคยกระทำร่วมกันก็ว่า แต่ว่าเฮาบ่เคยแนะนำว่าให้ไปละเล่นแนวหมู่นี้ เฮาบ่มักมันแต่เก่า เฮาไปเล่นมันคือกันล่ะ เล่นน้อยๆ แล้วเฮาก็เลิกเลย เพราะว่าเบิ่งแล้วมันเป็นเรื่องไร้สาระนะ นั่นแหละ แล้วก็เลิก ยังบอกว่า เงินเจ้าสิมีเท่าใดล้านก็ซ่าง เจ้าบ่อาจสามารถซื้ออายุและเวลากลับคืนมาได้เลย แม้แต่เพียงเสี้ยววินาทีเดียว เท่าใดล้านก็ซ่าง เจ้าบ่อาจสามารถซื้อความตายได้เลย ฉะนั้นพวกเฮาอย่าหลงเพลิดเพลินและเมามัน อย่าประมาทในชีวิตเลย มาพากันสั่งสมบุญบารมีดีกว่า สั่งสมแต่สิ่งที่มันดีๆ ที่มันทำให้ตัวเองสงบ ร่มเย็น เอิ้นว่าบุญ บารมีก็คือเกิดกำลังใจในการที่ละกิเลสนั่นแหละ บารมีก็เลย ละความอยากได้ อยากดี อยากมี อยากเป็น ละอารมณ์นั่นแหละ ละอารมณ์ที่ความเคยชินทั้งเบิดนั่นแหละ ธรรมะเป็นของล้ำสมัยเด้ บ่แม่นล้าเด้อ ทั้งล้ำสมัย ถ้าคำว่าสมัยใหม่อยู่นี่ยังบ่ทันว่าต้องล้ำสมัย ถ้าคนมันชินกับธรรมะ เขาเข้าใจความจริงจริงๆ แล้ว มันไปฮอดนิพพานบ่แฮงแล้ว อันนี้มันไปทางว่างมงาย ทั้งๆ ที่เป็นเรื่องของเจ้าของเองนะ จึงว่าแต่ละคนนั่นน่ะ อย่าเสียเวลา เกิดมาตายแท้ๆ ล่ะ มันบ่ได้ไปไสล่ะนี่ เห็นบ่ มันว่ามันรวย 180 โกฏิ ก็แสดงว่ามันเท่าใดล้านล่ะ เท่าใดล่ะแท็กซี่ โกฏิหนึ่งมี 10 ล้าน เป็นเงินเท่าใด ก็ 1,800 ล้านเบิดเลย มันซื้อเวลากลับคืนมาบ่ได้เด้ แล้วมันก็ใช้เงินไปทางเผาไหม้ตัวเอง และค่อยๆ เคลือบแฝงให้ผู้อื่นเห็นคอยตามตัวเอง ไปนำเขา แต่ว่าตัวเองเป็นหัวหน้า เข้าใจบ่ เป็นผู้ชักจูง เป็นผู้ชักชวน เป็นผู้จัดงาน เป็นผู้มีอำนาจแน่ อำนาจเงิน เลยเฮ็ดให้ตัวเองมาจั่งซี้ เจ็ดพระพุทธเจ้า สิธรรมดาบ่ ผู้ใดว่ามันง่ายวะ เสื่อชีวิตจากนรกขึ้นมาได้ส่ำนี้นะ บุญมันก็เฮ็ดอยู่น้อยๆ เรียกว่าน้อยๆ นั่นแหละ มันว่าจะไปเสียเวลาเลย พวกเฮามาหาเครื่องอยู่ของพวกเฮาดีกว่า นะ ตัวกรรมแท้จริงก็มันออกจากใจเฮานี่เด้ ออกจากความรู้สึก ออกจากตัวคิดเฮานี่พร้อมเด้ นั่นแหละ ถึงบอกว่าทุกคนหาเครื่องอยู่ให้เจ้าของซะ แม่นสิทำการทำงานอิหยังก็ช่าง พยายามจะคิดไปในทางอยากได้ดีมีเป็นโดยการโลภนั่นแหละ ให้หาเครื่องอยู่ เดี๋ยวเฮาเว้าประจำอยู่ดอก อันเรื่องนั้น สมถะทำให้จิตว่าง นั่นแหละ เอิ้นว่าให้มันเป็นเครื่องอยู่ซะก่อน วิปัสสนาทำให้ว่างจากจิต คือความคิด การเห็นความคิดนั่นเอง เครื่องอยู่ของเฮาคือการทรงฌาน เจริญฌาน มันเป็นสมถะ จิตมันรวม คำว่าจิตมันรวมคือมันบ่คิดนั่นเอง ถ้ามันบ่รวมมันก็กระจายความคิดไปหาคนนั้นคนนี้ เดี๋ยวฮักเดี๋ยวซัง เดี๋ยวหาเรื่องนะ กระจาย เฮาจึงอาศัยลมหายใจนี่นะเป็นเครื่องหลอกความคิด บ่ให้มันไปคิดหาสิ่งอื่น จนว่าจิตมันตั้งมั่น ทรงฌานเจริญฌาน เกิดกลายเป็นสมาธิ เมื่อจิตตั้งมั่นแล้ว มันก็เรียกว่าสมถะ ทำให้จิตว่าง ว่างจากความนึกคิดซะก่อน ถ้าบัดนี้เฮาจั่งเห็นสิ่งต่างๆ หมุนเวียนเปลี่ยนไป เกิดขึ้นตั้งอยู่ดับไป เป็นของบ่จีรังยั่งยืน นั่นแหละ จั่งสิเข้าไปถึงคำว่าวิปัสสนา ทำให้ว่างจากจิต จิตก็เลยอยู่แต่จิต จิตก็เลยอยู่แต่รู้ รู้ก็อยู่ส่วนรู้ คิดก็อยู่ส่วนคิด เนี่ย ลักษณะนั้น เว้าซุมื้อละ อันแนวมื้อนี้ เอาละ พอ สาธุ ยะถาวาริวะหาปูราปะริปูเรนติสาคะรัง เอวะเมวะอิโตทินนังเปตานังอุปะกัปปะติ อิจฉิตังปัตถิตังตุมหัง ขิปปะเมวะสะมิชฌะตุ สัพเพปูเรนตุสังกัปปา จันโทปัณณะระโสยะถา มะณิโชติระโสยะถา สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสะตุ มาเตภะวัตวันตะราโย สุขีทีฆายุโกภะวะ อะภิวาทะนะสีลิสสะ นิจจังวุฑฒาปะจายิโน จัตตาโรธัมมาวัฑฒันติ อายุ ะมังคะลัง รักขันตุสัพพะเทวะตา สัพพะพุทธานุภาเวนะ สะทาโสตถีภะวันตุเต ภะวะตุสัพพะมังคะลัง รักขันตุสัพพะเทวะตา สัพพะธัมมานุภาเวนะ สะทาโสตถีภะวันตุเต ภะวะตุสัพพะมังคะลัง รักขันตุสัพพะเทวะตา สัพพะสังฆานุภาเวนะ สะทาโสตถีภะวันตุเต อะระหังสัมมาสัมพุทโธภะคะวา พุทธังภะคะวันตังอะภิวาเทมิ สวากขาโตภะคะวะตาธัมโม ธัมมังนะมัสสามิ สุปะฏิปันโนภะคะวะโต สาวะกะสังโฆ สังฆังนะมามิ นะมัตถุพุทธานัง นะมัตถุโพธิญา นะโมวิมุตตานัง นะโมวิมุตติญา นะโมสัพพัญญุตญาณะ เอเตนะ สัจเจนะ สุรักขิโต โหตุ พุทธัสสัง มังคะลัง โลเก เมตตัญจะ สัพพะโลกัสมิง มานะสัมภาเว อะปะริมาณัง พุทโธ ธัมมัฏฐาโน ธัมมัฏฐิติ สัมพุทโธ พุทธังสรณังคัจฉามิ ธัมมังสรณังคัจฉามิ สังฆัง